বাবা, দাঁড়া, দাঁড়া। আন্ডারপ্যান্টটা ভিজে নাই। আর আমার বাউটা দেখি। এ বাউ, বাউ। এ, তুই দে গাড়িখান দে মুছিবা ধুইছি, কেলে মুছে মুছে কোথায় ক্ষয় করে দিব নাকি গাড়িখান? আয় শুন না দে। অত তো পাথর টাথর নিয়ে তো দে, বাড়িটা হচ্ছে না বানাবা হবে দে। মিস্ত্রিলা আসবি বেলায়। নয়া গাড়িখান এত শখ করে নিছু, না মুছলে হবে নাকি? দেখ, দাগ লাগিছে এলা। দাগ লাগি গেছে, উঠে না। কেলে হেনং করে গাড়িখান মুছিবা ধুইছে কেলে? এবারে তোক তো বোধহয় আফ্রিকার দে বেটি ছোয়াল আছে, ওগুলার সাথে বেহা দিলে বোধহয় তোমার দিয়া দিয়া তুই গেলে একদম ধবধবা বানাই দিব। বাবা, একদম মোর মনের কথা কই দিল, মোক বেহা দে, বাড়ি ঘর পরে হবে। বাঙ্গি ফাড়া, এক বাইক খান কিনি দিনু তোক মুই নয়া, ফের আর তোক বেহাও দে, তোক বেহাও লাগে এলাই। এই বাগে, আরে কি করে রে? হ্যাঁ? কি করে রে? হ্যাঁ? কি কয় দে? বেহা লাগে কয় দে? বেহা লাগে? হ্যাঁ? ও তুই নয়া বাইক কিনি দিল, এলা ফের বলে বেহা লাগে। আর মুই তো তোকে এতদিন ধরে কইছি, মোক একটা মোবাইল দে, ওটা দিবা তুই ধরিস না নাকি? হ্যাঁ, হ্যাঁ, দোনো ভাই মোকে ধরো, মোকে চিরে নাও না, চিরে নাও, দুই ফাল্টি করে নাও। দোনো ভাই তো কাম কাজের কোনো হুঁশ নাই, খালি একজন বাইক পাগলা, একজন মোবাইল পাগলা, খালি উলা তোমার ধান্দা। আর বাড়িতে কামলা করবে কত, উলা তোমার হুঁশ নাই, জ্ঞান নাই। বলে কোনা ধরি দিও, কামান করে দিও। দেখ বা, মুই উলা কথা মানিম নি। তুই দাদাক বাইকখান কিনি দিলি, মোকে মোবাইল কিনি দিবা লাগে। মোক লাগে কি লাগে মোক মোবাইল। মুই জানু না। মুই ইলা কাম চাম না, মোক আগে তুই মোবাইল দে। আয় দেখ দি, একজন কাক বাইকখান কিনে দিছু। মারে লো কাচা কচ কচ কচ। ও খালি ওই বাইকখানে ঘষে দে, বাইকখানে ঘষে দে, বাইকখানে ঘষে দে। সারাদিন ওর ওইখানে কাম, আর কোনো কামে নাই। আর তোক মোবাইলটা কিনে দিম, তোর হচ্ছে খালি ওই কি গেম টেম ডাউনলোড করবেন, ফ্রি ফায়ার না বাল ফায়ার, ওই সারাদিন নিয়ে তুই উলা নিয়ে ব্যস্ত থাকবি। বাড়ির কামলা করে দিবা কত, কান্দাত তো তোমার কিছুই ঢুকে না উলা। দেখ বা, মুই অত শত কিছু বুঝু না। তুই দাদাক বাইকখান কিনি দিছিস, এর মানে মোকো মোবাইল কিনি দিবা লাগে। বাইকখানের দাম কত তুই কই দিয়া? একটা মোবাইলের দাম কত হবে? মুই অত কিছু জানু না, তুই মোক মোবাইল কিনি দিব মানে দিব। এই দিম নিজে, আমার মোর তো টাকা পয়সা নাই। কি? দিবনি তো? আচ্ছা, ঠিক আছে, দেখিস। ঠিক আছে। না, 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 এই পাশে ভালো হবে। তুই মোক মোবাইল দিবনি মানে, মানে, মোবাইল দিবনি মানে, কি মোবাইল দিব, দিব? দিব, দিব। দিব তো? হ্যাঁ, কিনে দিব। দিব, দিব, দেখ, কয়েকটা, দেখ। না, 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 দিবে, দিবে, দিবে। আগে সবটা মুই অত দিন দাঁড়া। এ বাবু, ঠান্ডা হও, ঠান্ডা হও। ভালো, ভালো করে কো, ভালো করে বুঝা দিব। হ্যাঁ, হ্যাঁ, কিনে দিম, দিব, কোন দিন দিব, কো মোক? তুই কোন দিন দিব, কোন আইটেম? আই, বাবু, 2 দিন পরে নিয়ে যাবো, 2 দিন পরে। 2 দিন পরে দিব তো? হ্যাঁ, হ্যাঁ, হ্যাঁ। লে, 2 দিন পরে কিন্তু ফিক্স থাকিল ডেটটা কিন্তু। হ্যাঁ, ঠিক আছে। লাগে কিন্তু। হ্যাঁ, ঠিক আছে। বাঁচিনু। গাড়ি এলাই ভাঙিয়ে দিলে মোর। ফের তুলেছে। ফের তুলেছে। তোমার কি দিছেন দোনো জনে? তো দিবা চাল না ওদিনা। ওদিনা দিব তো বেটা। হ্যাঁ। তোর এত বড় সাহস, তোর বাইকখান হইছে কহেনে, তুই মোকে মারিলো। এরে বাউরে, তোমার কালে মান সম্মান কালে গোড়লায় খাই লিলেন রে, হ্যাঁ? কালে বাপকার গাঁৱত কালে হাত দিলাম, দাঁড়াও তোমার। কানা আছে, এ মনে হয় বাজার হবে। ও, এটা পিন্দিবা হবে। না পিন্দিলেও এই কেরম লাগছে আর। প্যান্টটা শুকাল কি নাই? প্যান্টটা এটাই শুকবা দিছু, এটা থুন হারাই গেল। এ, ছোট বাবু, এ, ছোট বাবু, এ, এটা শুন তো। কি হলো? মোর প্যান্টটা এটা না শুকবা দিছু, আন্ডারপ্যান্টটা দেখিছি নাকি রে? এ, তোর আন্ডারপ্যান্টটা করে দিস। মুই কি তোর আন্ডারপ্যান্ট পিন্দিম? বাজার যাবা লাগে আছে। পিন্দিছি নাকি তুই? এ, তোরটা পিন্দিলে মোর কি আর হয় নাকি রে? এ, তোর কথা লাগবে। এ, না, ফের, এ, দাদাটা পিন্দিছি নাকি? দাদাটা। এ, বড় বাবু। এই, শুন তো, এটা শুন। এ, পিন্দিছি নাকি? তুই মোর আন্ডারপ্যান্টটা পিন্দিছি নাকি রে? আন্ডারপ্যান্ট? হ্যাঁ? এ, পিন্দু নে মুই। তা তুই যদি নি পিন্দিস, ও যদি নি পিন্দে, ওটা কি, ওটা তোর মাটিখান কি ফাটিয়া ঢুকি গেল, না আকাশটা চলে গেল? এবা, মুই কিন্তু এটা ভালো করে খুঁজিবা জানো তুই। কি করে? এই, কেমন করছিস? এ, দেখিবা দে না রে, মুই ইলা ভালো করে জানো তুই অনো করছিস কিতা করছিস। ইলা কিন্তু ভালো লাগে না, কেমন করছিস দেখবি, দেখবি। এই, এ, দে না রে। তুই পিন্দিস এটা ঠিক আছে। বাবা, তোমার দরবারে সব পাগলে খেলা। বাবা, তোমার দরবারে সব পাগলে খেলা। অনেক রকম পাগল দিয়ে আমি। এবা, মোর মনে হচ্ছে যে দাদা আন্ডারপ্যান্টটা পিন্দে না, জানিস? আন্ডারপ্যান্টটা পিন্দে না। আরে মোর আন্ডারপ্যান্টটা গেল কুঠে রে? লাল কালারের আন্ডারপ্যান্টটা গেল কুঠে? কি? লাল কালার। লাল দিলে? হ্যাঁ, লাল দিলে। হ্যাঁ, মুই তো ফের দাদার ফের কড়ি লাল দেখা যাবে। লাল কালার। ও তো প্যান্ট ছিঁড়া ছিল, ছিঁড়া। হ্যাঁ, হ্যাঁ, একটা বড় গোল ছিল, আঁকা বাঁকা। কি করে? দাদা পিন্দিছে বলে। ওর কড়ি লাল দেখা যাবে, লাল। এই, এই, মুই পিন্দু নি। আরে, দেখো, দেখো। পিন্দিছে, পিন্দিছে। হ্যাঁ, হ্যাঁ, ধর, ধর, ধর। এই, ধর, ধর, ধর। এই, ভাই, এই, ধর, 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 মুই পিন্দু নি। এ, হয়, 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 মুই দেখিছু। ওরা না, এই যে, এই যে, এই যে, এই যে, দেখ, দেখ, দেখ। উরি বাপ রে, তোরটা পিন্দিছি না? হয় না, হয় না, হয় না? শালা মোর সাধের আন্ডারপ্যান্টটা এতক্ষণ ধরে অন্থায় অন্থায় মুই। আহা। ও। কব চিৎ, কব পট, সইয়া মারে সাটা শট।